కావలసిన సమస్తము దేవుడు మీ కొరకు ఏర్పాటు చేశాడు. ఆకాశ పక్షులు చూడు, అవి విత్తవు, అవి కోయవు. ఆకాశ పక్షులకు ఆహారం కలుగజేసినటువంటి దేవుడు మరి నీకు నాకు కావలసిన వాటిని సమకూర్చడా? ఏమా దేవుడంట ఆకాశ ఏమంటారు సముద్ర జలాలని తన గుప్పిట్లో పట్టుకున్నాడంట. ఏంటంటమా ఆ సముద్ర జలములను తన గుప్పిట్లో పెట్టుకున్నాడంట. అంటే దేవుని హస్తములు ఎంత విశాలమైన హస్తములు. మరి అంత సముద్ర జలాలనే దేవుడు తన గుప్పిట్లో పెట్టుకున్నప్పుడు ఆ సముద్ర జలాలలో నీ జీవితము నా జీవితము ఎలాంటిదో తెలుసా? ఒక చిన్న నీటి బిందు అంత మాత్రమే. హల్లెలూయా హల్లెలూయా. ఒక చిన్న నీటి బిందు అంత మాత్రమే. మరి ఇంత చిన్న అందుకే దానికి మరియు అంటాడు, నేను మిల్లంటి వాడనయ్యా, నేను పురుగు వంటి వాడనయ్యా. ఇంత సృష్టిలో మనం ఎంతటి వాడమండి? అవునా? ఆకాశాన్ని చూసుకోండి ఎంత విశాలమైనది, సముద్రాన్ని చూడండి ఎంత విశాలమైనది, గాలి ఎంత విశాలమైనది. ఆయన కలుగు చేసిన సమస్త సృష్టిని దేవుడు కలుగు చేసినప్పుడు నువ్వు నేను ఒక నీటి బిందు అంత మాత్రమే. మరి నీ గురించి నా గురించి దేవుడు ఆలోచించడా? నువ్వు గర్భంలో పడకముందే సమస్తము దేవుడు సమకూడి జరుగుతాయి. ఆయన మేలైన దానినే చేస్తాడు కానీ కీడైన దాన్ని ఎప్పుడు చేయడు. ఆయన క్రియలు కానీ ఆయన ఆలోచనలు కానీ ఆయన చిత్తము కానీ తన మానవుల పట్ల ఎలా ఉందంటే, నీవు ఈ రోజు ఈ శ్రమ అనుభవిస్తున్నావు, ఈ కష్టాన్ని అనుభవిస్తున్నావంటే అది నీ జీవితంలో ఒక మేలుకే జరుగుతుంది కానీ కీడుకు కాదు. ఈ పరిస్థితిలో మనం అనుకోము కానీ ఎంతో ముందుకు వెళ్ళిపోయినప్పుడు తెలుస్తుంది, ఓహో ఆ దినము ఈ సంఘటన జరిగింది ముందుగా అని అప్పుడు తెలుసుకుంటాం. మానవుని జ్ఞానాన్ని ఏ పాటిదండి దేవుని అర్థం చేసుకోవడానికి? అర్థమైనా? ఒకవేళ నీకు అవసరత ఉంటే దేవుడు సెలవిస్తున్నాడు ఎలా చేయాలంట? ప్రార్థన. ప్రార్థన ఏంటి? ప్రార్థన ఏంటమ్మా ప్రార్థన? దేవునితో మాట్లాడటమే ప్రార్థన. ఒకరితో ఒకరు మనం ఈ విధంగా ఏ విధంగా మాట్లాడుకుంటామో దేవుడితో సహవాసం చేయటమే ప్రార్థన. దేవుడితో మాట్లాడటమే ప్రార్థన. మరి దేవుడు విన్నాడు కదండి అంటారు. దేవుడు వింటాడు, దేవుడు వింటాడు, దేవుడు మాట్లాడతాడు, దేవుడు చూస్తాడు, దేవుడు చేయగలడు. మన దేవుడు సజీవుడైన దేవుడు. నువ్వు మాట్లాడి చూడు, సమస్తము నీ చెవులకు స్పష్టంగా ఆయన స్వరాన్ని నువ్వు వినగలవు. నువ్వు మనస్ఫూర్తిగా దేవుడిని వెతుకు. ఆయన అంటాడు, ఎందరైతే నన్ను మనస్ఫూర్తిగా వెతుకుతారో వారందరికీ నన్ను నేను కనపరుచుకుంటా అంటున్నాడు. కానీ మనుషులు ఈ రోజు దేవుడిని వెతకటం లేదు, దేవుడి గురించిన ఆలోచన లేదు. అందుకే ఫిలిప్పీ పత్రికలో రాస్తాడు, అందరూ తమ స్వంత కార్యాలనే చూసుకుంటున్నారు కానీ దేవుడి యొక్క కార్యాలని చూడటం లేదు. మనుషులు వాళ్ళ యొక్క కోరికలు తీర్చుకుంటానికి ప్రయాసపడుతున్నారు కానీ దేవుడి కార్యాల కొరకు ప్రయాస లేదు. మరి మన అవసరతలు ఎలాగ తీర్చుకోవాలంట? ప్రార్థన, విజ్ఞాపన ప్రార్థన. ఏంటి విజ్ఞాపన ప్రార్థన అంటే మన కొరకు మాత్రమే ప్రార్థించుకుంటాం కాదు. అలా నా ఆయన బాగుండాలి, మా నాన్న బాగుండాలి, నా కుటుంబం బాగుండాలి, నా కులం బాగుండాలి, నా ఆస్తి బాగుండాలి అంటే అది స్వార్థపూరితమైన ప్రార్థన. అడగాలి దేవుడు. దాన్ని అడుగుతూ మనం విజ్ఞాపన ప్రార్థన. అబ్రహాము గొప్ప ప్రార్థనా పరుడు, గొప్ప విశ్వాసి ప్రార్థనా పరుడు. ఆయన గడుపున దేవుడిని ప్రార్థించేవాడు. విజ్ఞాపన అంటే ఇతరుల యొక్క కష్టాల గురించి, ఇతరుల యొక్క రక్షణ గురించి, ఇతరులను దేవుడి యొక్కకు నడిపించడానికి, ఇతరుల పట్ల ఆత్మల పట్ల కలిగినటువంటి భారముతో దేవుని ప్రార్థించడాన్ని విజ్ఞాపన ప్రార్థన అంటారు. విజ్ఞాపన ప్రార్థన. ఇంకా ఏమంటున్నారంటే ఇక్కడ కృతజ్ఞతాపూర్వకంగా. అర్థమవుతుందమ్మా? కృతజ్ఞతాపూర్వకంగా ఏంటి? మనకు కలిగిన దానిని బట్టి కృతజ్ఞత చెల్లించాలి. నేను పుట్టినప్పటి నుంచి ఇంత వయసు వరకు దేవుడు ఎన్ని మేలు చేశాడో, ఎంతగా నిన్ను కాపాడాడో, ఎన్ని ఆపదల నుంచి మనల్ని బయట పెట్టాడో అవన్నీ తలుచుకుంటే మన జీవితం సరిపోదు ఆయనను స్తుతించడానికి, ఆయనకి కృతజ్ఞతలు చెల్లించడానికి. మన నోట కృతజ్ఞతాలోచన ఉండట్లేదు. దేవా ఇదిగో నీ మాసమంతా నన్ను కాపాడవయ్యా, నీ సన్నిధిలో ఉండగలిగిన ధన్యత నాకు ఇచ్చావు, అందుకు స్తోత్రమయ్యా. ఎందరో చచ్చిపోయారయ్యా, ఎందుకయ్యా ఈ పాపిని ప్రేమించి జీవనిచ్చావయ్యా. ఏం పనికిరాని దాననయ్యా, పాపిని గదయ్యా, చెడ్డ స్వభావం గల దాననయ్యా. ఎందుకయ్యా నీకు ఎంత ప్రేమ, ఎందుకు నన్ను
కోరుకుంటున్నావయ్యా, ఎందుకయ్యా ఇంకొక జీవితం ఇచ్చావయ్యా అని తలుచుకుంటూ కృతజ్ఞత చెల్లించు. నువ్వు అడిగే కోరికలు గుర్తుకొస్తాయా? ఏమా నువ్వు అడుగుతావా? ఇన్ని చేసినటువంటి దేవుణ్ణి స్తుతిస్తూ ఉంటే మన కోరికలే మర్చిపోతాం. మనం ఏ పాటి వాడమని అర్హత ఉందా? తండ్రి అని పిలిచే అర్హత కూడా లేదు కదా. మనం పరిశుద్ధులమని ఆయన సన్నిధిలోకి వచ్చినామా? నీతి మంతులమని ఆయన దగ్గరకు వచ్చామా? ఆయన ప్రేమించాడు కాబట్టి, ఆయన శాశ్వతమైన కృప మన మీద ఉంది కాబట్టి ఇంకా జీవం ఇస్తున్నాడు, ఇంకా జీవితం ఇస్తున్నాడు, ఇంకా సమయం ఇస్తున్నాడు. ఎందుకో తెలుసా? నిన్ను పరిపూర్ణంగా తన స్వారూప్యంలోకి మార్చుకుంటానికి, పరిపూర్ణమైన తన చిత్తము నీ జీవితంలో నెరవేర్చబడాలని. మానవుడు ఎన్ని వింటున్నా, పౌలు రాస్తున్నాడు కదా, ఎన్నోసార్లు మీకు చెప్పాను కానీ ఇప్పుడు ఏడుస్తూ చెప్తున్నాను, బ్రతిమాలుతూ చెప్తున్నాను, కాళ్ళు పట్టుకుని బ్రతిమాలుతున్నారు. రా తను చూడండి, కొడుకు నచ్చ చెప్తాడు, బుద్ధి చెప్తాడు, వినలేదనుకో కన్నీళ్లు గాడుస్తూ ఏడుస్తూ చెప్తాడు. ఇంకా వినలేదనుకోండి, సరే నాయన నేను కాళ్ళు పట్టుకుంటాను రా, ఆ పని చేయకురా అంటాడమ్మా. ఎందుకంటాడు? ఎందుకు బ్రతిమాలుతున్నాడు కొడుకుని? కొడుకు నశించిపోవద్దని, కొడుకు నాశనం కాకూడదని. అలాగే ఈ పౌలు రాస్తున్నాడు తన సంఘానికి, బ్రతిమలాడుతూ ఏడుస్తూ రాస్తున్నాడు. ఏమని రాస్తున్నాడంటే, సంతోషంగా ఉండండి, సహనం కలిగి జీవించండి, ప్రార్థన చేస్తూ జీవితం గడపండి, విజ్ఞాపన ప్రార్థనలు చేయండి, నీ దేవుడికి నీకు కలిగిన ప్రతి దానిని బట్టి కృతజ్ఞతాస్తుతులు చెల్లించండి. ఇంకా ఏమని రాస్తున్నాడంటే 5వ వచనం చూడండి, మనము దేని మీద మనసు పెట్టాలి. 5వ వచనంలో తర్వాత 6వ వచనం, ప్రభు సమీపముగా ఉన్నాడు, దేనిని గురించి చింతపడకూడదు గాని ప్రతి విషయంలోనూ ప్రార్థన విజ్ఞాపనముల చేత కృతజ్ఞతాపూర్వకముగా మీ విన్నపములు దేవునికి తెలియచేయండి. మీ హృదయములకు మీ తలములకు అర్థమవుతుందమ్మా. పాపం ఎప్పుడు చేస్తామంటే ఫస్ట్ ఎక్కడ పుడుతుందంటే అది తలంపులలో పుడుతుంది, ఆలోచనలలో పుడుతుంది. ఆలోచన వస్తేనే పాపం చేస్తాం, ఆలోచన రాకుంటే పాపం చేస్తామా? ఇప్పుడు అలా వాడు పోతున్నాడు, వాడి దగ్గర ధనం ఉంది, దోచుకుందామా అన్న ఆలోచన ఫస్ట్ వస్తుంది, దాన్ని కార్యరూపం చేసి పాపం చేస్తాం. అర్థమవుతుందా? ఇప్పుడు నా తలంపులకు ఏముంటాయంట? దేవుని కావలి ఉంటుందంట. మనం అందుకే ఆయన మేకులు కొట్టించుకున్నాడు తలంపు. ఎందుకంటే మన తలంపులు పరిశుద్ధమైనవిగా ఉండాలి. ఏమి ఆలోచిస్తున్నాం, ఎలాంటి తలంపులు మీకు వస్తున్నాయి? కొందరు ఊరికి చచ్చిపోదామా అని ఆలోచిస్తూ ఉంటారు. ఎప్పుడైతే ఆ ఆలోచన వచ్చిందంటే మృత్యువు మనం వెంటాడుతుంటుందంట. ఏ సమయం దొరికితే నేను చంపేద్దామా అని. అర్థమవుతుందామా? మన తలంపులలో కూడా పాపము చేయకూడదు, మన తలంపులలో కూడా అపవాదికి చోటు ఇవ్వకూడదు. మన తలంపులకు దేవుని యొక్క కావలి అవసరం. పాపపు తలంపులు, అర్థమవుతుందా? మోహపు చూపులు మనకు చేరకూడదు. మన క్రియలు చేతులతో కానీ తలంపులలో కానీ నడవడిలో కానీ ఎలాంటి పాపము మనము చేయకూడదు. చేయకుండా మన తలంపులకు దేవుడు కావలిగా ఉండాలంటే ప్రార్థన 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 అను నిత్యము ప్రార్థన. ప్రతి దానికి మనం దేవుని యొక్క సహాయాన్ని కోరుకోవాలి. ఇంకా ఆయన ఏం చెప్తున్నాడంటే, మనం ఏటిని వెతకాలి అంటే ఏవి సత్యమైనవో ఏవి మాన్యమైనవో చూడండి. 8వ వచనం, వెతుకు సహోదరులారా, ఏ యోగ్యత అయినను నేర్పు అయినను ఏది సత్యమైనవో ఏది మాన్యమైనవో ఏది న్యాయమైనవో ఏది పవిత్రమైనవో ఏది రమ్యమైనవో ఏది ఖ్యాతి గలవో వాటి మీద జ్ఞానం ఉంచుకోండి. అర్థమవుతున్నామా? అర్థమవుతుందా? సహనము కలిగి జీవించాలి. మన తలంపులకు దేవుని కావాలని కోరుకోవాలి. దేవా, నువ్వు నా తలంపులకు తోడే ఉండగా నా ఆలోచనలు పాపం చేయకుండా నీ చిత్తాన్ని నెరవేర్చే ఆలోచనలు. ఆయన అంటారు కీర్తనల గ్రంథంలో, నీ కోరిక యావత్తు సఫలం చేస్తా, నీ ఆలోచనలన్నిటినీ నేను నెరవేరుస్తా అంటాడు. ఒకవేళ పాపపు ఆలోచనే నువ్వు ఆలోచిస్తే అది నెరవేరితే ఏమా? అర్థమవుతుందా? నీ కోరిక
సిద్ధింపచేసి 21వ కీర్తన చూడండి. 21వ కీర్తన. నీ కోరిక సిద్ధింపచేసి నీ ఆలోచన యావత్తును సఫలము చేసేదను అంటారు. కనిపించిందా? 4వ వచనం 24 20వ అధ్యాయము 4వ వచనం. నీ కోరికను సిద్ధింపచేసి నీ ఆలోచన యావత్తును సఫలం చేసేటటువంటి దేవుడు. మన ఆలోచనలన్నిటినీ సఫలం చేసేటటువంటి దేవుడు. మరి మన తలంపులలో చెడును కోరుకుంటే ఆ చెడు మనకి బంధి ఉంచుకోగలమా? మన నష్టాన్ని మనమే తెచ్చుకున్నట్టు. అటువంటిగా మనం తోముకున్న ముందులో మనమే పడ్డట్టు. దేవా, నా తలంపులకు కాలేదు. మనగా మనం మనసు పెట్టుకోవాలంట వేటిపైన? ఏవి సత్యమో, ఏవి సత్యమైనవో, ఏవి మాన్యమైనవో, ఏవి న్యాయమైనవో, ఏవి పవిత్రమైనవో, ఏవి రమ్యమైనవో, ఏవి ఖ్యాతి గలవో వాటిని జ్ఞానము ఎంచుకోనండి. అర్థమవుతుందమ్మా? తర్వాత మరియు మీరు చాలా ఇంకా ఆయన ఏం చెప్తారంటే 11వ వచనము 12వ వచనంలో పౌలు చెప్తున్నటువంటి మాట, నాకు కొదువ కలిగినందున నేను ఇలాగూ చెప్పుటలేదు. నేను ఏ స్థితిలో ఉన్నానో ఆ స్థితిలో సంతృప్తి కలిగి ఉండా నేర్చుకుంటుని. హల్లెలూయా, హల్లెలూయా. పౌలు చెప్తున్నాడు సంఘానికి. ఏమని చెప్తున్నాడు? నేను ఏ స్థితిలో ఉన్నా ఆ స్థితిలో సంతృప్తి కలిగి. ఈరోజు తృప్తి లేదు, ఇంకా సంతృప్తి ఎక్కడి నుంచి వస్తుంది? తృప్తి లేదు. ఎన్ని ఉన్నా మనిషికి తృప్తి ఉంటుందా? ఏమా, ఇల్లు ఉంది, ఇంటిని బట్టి సంతోషపడుతున్నావా? లేదు. పక్కన ఇల్లు చూస్తావు, ఇంకొక ఫ్లోర్ ఎక్కువ ఉంది, నా చిన్న ఉంది, వాడి పెద్ద ఉంది, ఉంటుందా? ఏమైపోయింది నీ సంతోషం? కాకపోతే వెళ్ళాలి. తినడానికి తిండి ఇచ్చాడు, ఎప్పుడు ఈ పప్పన్నమేకుడు ఈ పచ్చడమే నా జీవితానికి. ఒక రోజైనా బిర్యానీ పెడతావా? ఒక రోజైనా పంచపక్ష పరిమాణాలు ఉన్నాయా తినడానికి? ఏమా, అనుకుంటామా అనుకోరా? చెప్పండి, అనుకుంటామా అనుకోమా? ఖచ్చితంగా అనుకుంటాం. ఉన్నదాన్ని బట్టి దేవా, నాకైనా తినటానికి 5 ఏళ్ళు ఇచ్చావయ్యా. చేతులు కాళ్ళు లేని వాళ్ళు ఎంతమంది? ఆహారం ఎదుట ఉండి కూడా ఆకలి లేక తినలేని వాళ్ళు ఎంతమంది? తిన్నా అరగని చెప్పుండే వాళ్ళు ఎంతమంది? ఏమా, అన్ని ఉంటే వాళ్ళకి తినటానికి, కానీ తినే యోగ్యత లేదు. ఒకవేళ తిన్నా వాడికి జీర్ణం కాదు. అర్థమవుతుందా? మరి ఆ స్థితిలో నన్ను ఉంచకుండా నా ఆహారాన్ని నేను భుజించడానికి నాకు శక్తిని ఇచ్చావు కదా, తినగలుగుతున్నాను కదా, ఇదైనా నాకు ఇచ్చావయ్యా. ఇది లేక ఎంతమంది అల్లాడుచున్నారు అయ్యా, ఎంతమంది దిక్కులేని పిల్లలు. నా బిడ్డలకైతే నేను అన్నం చేసి పెడుతున్నా, అన్ని చేసి పెడుతున్నా, నా పిల్లలకి నేను సమకూరుస్తున్నా. చిన్న చిన్న పిల్లలు ఉన్నారయ్యా, తల్లిదండ్రులను పోగొట్టుకొని బంధువుల దగ్గర ఆశ్రయాన్ని అంటే ఆశ్రయం ముందు ఎన్ని బాధలు పడుతున్నాడు అయ్యా. వాళ్ళు కడుపు మీద తింటున్నారో తింటాం లేదయ్యా, వారిని కూడా జ్ఞాపకం చేసుకో అని ప్రార్థన చేసుకుంటావా? ఏమా, ప్రార్థన చేసుకుంటావా? తలంచుకోవి. అందుకే కృతజ్ఞత. ఏ స్థితిలో ఉన్నా ఈ స్థితిలో ఇది మేలనుకో, దేవుడిచ్చింది. నీకు ఇంకొక స్థితి పెడితే ఆ స్థితిలో నీకు మేలు లేదేమో, క్షేమం లేదేమో, దేవుని చిత్తం కాదేమో. ఆలోచిస్తావా? ఆలోచించవు. మన చిత్తము, మన ఆలోచన, మన సంతోషం, ఈ అల్పమైన సంతోషాలు మనము దేవుని దృష్టిలో ఇది చాలా అల్పమైనవి. దేవుడు ఎంతో గొప్పవి మనకి ఇవ్వాలని చూస్తుంటే మనమేమో చిన్న చిన్న వాటిని ఆలోచిస్తూ సంతృప్తి లేని జీవితం. ఏ రోజు తృప్తి ఉండదండి జీవితానికి. ఎన్ని ఉన్నవాళ్ళు తృప్తి ఉండదండి. ఉంటుందా? ఉంటుందామా? ఎవరికైనా చూడండి, సంతోషంగా ఉన్నావా అంటే ఏముందిలే, ఏమని చెప్పాలి అంటారు. ఎవరిని కదిలించినా ఏదో ఒక బాధ చెప్తారు. కానీ నీకు ఉండేటటువంటి మేలుని బట్టి, నీకున్న వాటిని బట్టి దేవుడిని మహిమపరిచేలాగా మనం మాట్లాడతామండి. మన నీరసం ఇంకొకరికి అందించేస్తాం, మన నిస్సహాయ స్థితి ఇంకొకరికి అందించేస్తాం. మనల్ని చూసి ఒకరికి జీవింపబడాలి, ఇంకొకరికి విశ్వాసం కలగాలి, ఇంకొకరికి నిరీక్షణ కలగాలి. కానీ మన మాటల ద్వారా ఇంకా వాడికి ఇంకేమంటారు, కోపం ఉన్నా కూడా కోపం లేకుండా చేసేస్తా. అర్థమైందమ్మా? ఈయన అంటున్నాడు, నేను
సంతృప్తి అన్నాడా? సంతృప్తి కలిగిన జీవితం అది అంటాడు. ఆయన అంటాడు, ఆకలిగా ఉండటం ఎలాంటిదో నాకు తెలుసు. కంప్లీట్ గా చదవండి ఆ వచనం. నేను ఏ స్థితిలో ఉన్నానో ఆ స్థితిలో సంతృప్తి కలిగి ఉండా నేర్చుకుని ఉన్నాను. దీన స్థితిలో ఉండా నేర్చుకును, సంపన్న స్థితిలో ఉండా నేర్చుకును, ప్రతి విషయంలోనూ అన్ని కార్యములను కడుపు నిండి ఉండుటకును, ఆకలి గురి ఉండుటకును, సమృద్ధి కలిగి ఉండుటకును, ఏమిలో ఉండుటకును నేర్చుకుని ఉన్నాడంట. ఇందాక మనం 2 కొరింథీయులు చదువుకున్నాం కదా, అనేక మార్లు ఆయన పడిన బాధలు చూడండి. అది చదువుకుంటే 2 కొరింథీ 11వ అధ్యాయము, 2 కొరింథీ 11వ అధ్యాయము ఇందాక చదువుకున్నాం కదా, 24 నుంచి. అని చూడండి, ప్రయాసం కష్టముతోను తరచుగా 2వ కొరింథీ జాగారములతోను, ఆకలి దప్పులతోను, ఉపవాసములతోను, చలితోను, దిగంబరత్వములోను ఉంటుంది. మరి ఇలాంటి పరిస్థితులలో కూడా పౌలు ఏమంటున్నాడంట? సంతృప్తి కలిగి జీవించాడంట. ఏ స్థితిలో ఉన్నాను, అన్ని పరిస్థితులలో నాకు అనుభవం ఉంది. అందుకే మీకు చెప్తున్నా అంటూ ఆయన ఏం చెప్తాడంటే, నన్ను బలపరచు అని అండి సమస్తము చేయబోతున్నాను. ఆయన ఏమంటాడు? నా శ్రమలలో మీరు పాలు పొచ్చుకుంటే మంచిది. అర్థమవుతుందమ్మా? నేనేమంటున్నాడు? నన్ను పోలి నడుచుకోండి. ఇప్పుడు నేను ఇన్ని శ్రమలు అనుభవిస్తున్నాను కదా, ఆకలిలో ఉంటున్నా, ఉపవాసంలో ఉంటున్నా, బట్టలు లేనటువంటి స్థితి, చల్ల గాలిలో సముద్ర ప్రయాణాలు, చలి, ఎండ, వాన, ఆకలి, అరణ్యంలో పోరాటములు, సముద్రంలో అలలో శ్రమలు, ఇలాంటి శ్రమలను మీరు కూడా పాలువారై ఉండండి. ఉండగలమా? ఉండగలమా? ఒక శ్రమ ఇటు వచ్చిందంటే అక్కడ వారిపోతామండి. కొంచెం శ్రమ వచ్చిందంటే దేవుడిని నమ్ముకున్నందుకు ఈ కష్టం వచ్చిందండి. దేవుణ్ణి ఆశ్రయించినందుకు ఈ నష్టం మాకు జరిగిందని వెంటనే పడిపోతుంటారు, వెంటనే తప్పిపోతుంటారు. కానీ పౌరులు నిలబడినట్టుగా మనం నిలబడితే జీవ కిరీటం పరలోకమందు మనకి దాచబడి ఉన్నది. మన పౌరస్థితి ఈ లోకంలో కాదు, మన గొప్పలు ఈ లోకంలో కాదు. ఈ లోకంలో ఒక నోడు పోగుతుంది, 10 నోడు పోతాయి. ఏమా? అవి శాశ్వతమైనవి కాదు. దేవుణ్ణి మెప్పించేవారుగా, దేవుడికి మహిమ తెచ్చేవారుగా మనం ఉన్న పరిస్థితులలో మనం సంతృప్తిని కలిగి జీవించాలి, సహనము కలిగి జీవించాలి. ఇంకా చక్కనైన మాట చెప్తారు చూడండి. 15వ వచనం చదవండి. 15వ వచనం చేసుకుంటారు. ఫిలిప్పీయులారా, నేను బోధింపనారంభించి మాసిదోనియాలో నుండి వచ్చినప్పుడు ఇచ్చు విషయంలోను పుచ్చుకుని విషయంలోను మరి ఏ సంగపు వారు నీకే తెలియదు. నేను చెప్తున్నాడు, నేను మాసిదోనియా నుండి ప్రయాణం చేస్తున్నాడు, అనేక ప్రదేశాలు తిరుగుతున్నాడు. ఇప్పుడు ఫిలిప్పీ దేశానికి వచ్చాడు, అక్కడ ఒక సంఘాన్ని స్థాపిస్తున్నాడు. కొలస్సీ దేశానికి వెళ్తున్నాడు, అక్కడ ఒక సంఘాన్ని స్థాపిస్తున్నాడు. అనేక సంఘాలను స్థాపిస్తూ ఏమో వాళ్ళని బలపరచడమే పౌలు యొక్క పిలుపు, దేవుని పిలుపు. ఆ పిలుపుకు తగినట్టు, ఆ పిలుపు దేవుడు పిలిచినటువంటి పిలుపుకు తగినట్టుగా జీవించడానికి ఆ మార్గంలో ఎన్ని ఆపదలు వచ్చినా పడిపోకుండా నిలబడి దేవుని చిత్తాన్ని జరిగిస్తున్నాడు పౌలు. అలాగే మనం ఉండాలని చెప్తూ ఇక్కడ ఏమంటున్నాడంటే, నేను అలాగే మాసిదోనియా నుండి మేము ఊరు వచ్చాను కదా, అంత దూరం అందరినీ వదిలేసి వస్తే చూడండి వచ్చినప్పుడు ఇచ్చు విషయంలోను పుచ్చుకున్న విషయంలోను మీరు తప్ప మరి ఏ సంఘపు వారు నాతో పాలివారు కాలేదని నీకే తెలియను అంటాడు కదా. నాకు సమస్తము ఉంది, నేను ఒంటరి వాడినైనా నాకు సమస్తము ఉన్నాయి, అన్ని నాకు ఉన్నాయి, సమృద్ధిగా నేను జీవిస్తున్నాను. ఎందుకో తెలుసా? నా ప్రతి అవసరాలన్నీ కూడా తీర్చబడుతున్నాయి. ఎవరి ద్వారా తీర్చబడుతున్నాయి? ఏమా?
ఎవరి ద్వారా తీర్చబడుతున్నాయి? సంఘము ద్వారా. సంఘము ద్వారా ఒక సంఘ సేవకుని పోషించే బాధ్యత సంఘానికి. ఆత్మీయతలో బలపడి ఇప్పుడు ఏ పని చేసినా జీతాలు ఇంటికి ఇస్తారు. ఏమా మరి దేవుని పని చేస్తున్నందుకు జీతాలు ఉన్నాయా? ఏమా ఉన్నాయా? ఉన్నాయా? ఈ బులంపులు అడుగుతున్నా. ఎంతో ప్రయాసపడి వ్యర్థపరుచుకొని శరీరాన్ని నలుగొట్టుకుని సువార్త ప్రకటించేవారు అనేకులు ఉన్నారు. ఏమా వాళ్ళని పోషిస్తున్నారా సంఘాలు? పోషించగలుగుతున్నారా? ఇప్పుడు పౌలు అంటాడు ఇక్కడ చూడండి, ఇచ్చు విషయంలో పుచ్చుకున్న విషయంలోనూ మీరు తప్ప మరి ఏ సంఘము వారు నాతో పాడివారు కాలేదని మీకే తెలియదు. ఏదైనగా తెస్సలోనికలో కూడా మీరు మాటి మాటికి నా అవసరము తీర్చుటకు సహాయము చేసింది. ఇప్పుడు చూడు, వాళ్ళు చేసినటువంటి సహాయాన్ని పౌలు మర్చిపోలే. చెప్తున్నాడు, నేను మీ దగ్గర ఉన్నప్పుడే నా ప్రతి అవసరాన్ని మీరు తీర్చలేదు. నేను మీ సంఘాన్ని విడిచిపెట్టి తెస్సలోనిక సంఘంలో ఉన్నప్పుడు కూడా మీరు నన్ను మర్చిపోకుండా మీరు నాకు సహాయాన్ని అందించాలే, అది నేను ఎప్పుడు కూడా మర్చిపోలేదు అని చెప్తూ తర్వాత ఏమంటున్నారు చూడమ్మా, నేను ఈవిని అపేక్షించి ఈలాగు చెప్పుటలేదు. మీరు ఇచ్చారని నేను గొప్పగా చెప్పుకుంటా లేదు. అర్థమవుతుందా? మీరు ఇచ్చారు, అది మంచిది. కానీ మీరు ఇవ్వటం వలన ఏమవుతుందంటే చూడండి, మీ లెక్కకు విస్తార ఫలము రావాలనని అపేక్షించి చెప్పుచున్నాను. మీరు ఇచ్చారు, నన్ను పోషించారు, మీరు సహాయం చేశారు అని మాటి మాటికి ఎందుకు చెప్తున్నానో తెలుసా? మీరు సహాయం చేయటం వలన, దైవ సేవకులను ఆదరించటం వల్ల, సువార్త పరిచర్యకు పని చేయటం వల్ల, సువార్తను ప్రోత్సహించటం వల్ల. ఇప్పుడు సువార్త ప్రకటించడానికి వెళ్ళలేక ఆటంకాల నుండి చాలా మంది వెళ్ళలేకపోతున్నారు. అర్థమవుతుందా? అలాంటి వాటిని ప్రోత్సహించడానికి మన ధనాన్ని హెచ్చిస్తున్నామా? ఎక్కడెక్కడో మనం వృధాగా ఖర్చు పెడతాం, కానీ దేవుని సేవకు మాత్రం ఖర్చు పెట్టం. దేవుని సేవకులకు మాత్రం ఖర్చు పెట్టం. కానీ పౌలు ఏమంటున్నాడంటే, మీ లెక్కకు విస్తార ఫలము రావాలనని అపేక్షించి చెప్పుచున్నాను. నాకు సమస్తము సమృద్ధిగా కలిగి ఉన్నది. చాలు ఏమంటున్నాడు ఇక్కడ పౌలు? సమస్తము సమృద్ధిగా కలిగి ఉండి సంతృప్తిగా ఉన్నాను, సంతోషంగా ఉన్నాను. ఎందుకు నిమిత్తము? ఏమా ఆయనకు మంచి మీరు సహాయం చేయడం వల్ల బంగ్లా కట్టుకున్నాడు, కారు కొనుక్కున్నాడు, ఏమా లగ్జరీ అనుభవిస్తున్నాడు కాబట్టి సంతోషంగా ఉన్నాడా? చెప్పలేంటమ్మా?